กุณัง พระธัมมกุณัง พระสังฆกุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับ แม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ละเนิกเกิดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังตั๋วต๋นแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอม สวาหา พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง พุทโธ พุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลาย เฮาได้ไหว้พระ เฮาได้กล่าวกำปู๋จาพระรัตนตรัย ก็เป๋นตี้เรียบร้อย เป๋นก๋านย้อมจิตย้อมใจ๋ละเนาะ ศรัทธาญาติโยม ย้อมจิตย้อมใจ๋กั๋นแล้ว ต่อไปก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังทุกท่าน ได้ตั้งอกตั้งใจ๋สดับฮับฟัง พระสัทธรรมเตสนา วันนี้ ก็เป๋นธรรมเตสนาแบบปื๊นบ้านล้านนา ผูกเดียวจบเหมือนกั๋นเนาะ ศรัทธา เรื่องคาถายอดมหานิยม จะเป๋นจาใด ศรัทธาญาติโยมก็ได้ตั้งอกตั้งใจ๋ว่าคาถายอดมหานิยม จะมีคติสอนใจ๋ คติเตือนอกเตือนใจ๋เป๋นจาใด ก็เจิญจวนศรัทธาญาติโยมต้านตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทานัญจะ ปะยะวัจจัญจะ อัฏฐาจาริยะ จะยะ อิทธา สะมานา ตะถา จะ ธัมเมสุ ตะถา ตัณฑา ยัตถะ ระหันเต สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันมานั่งอยู่ฟังธรรม จุ่งได้จ๋ำติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไหว้เตสนาไว้เป๋นตา หื้อญิงจายน้อยใหญ่ผู้มักใฝ่ปรารถนา อยู่โลกาโลกกว้าง มีคนกล่าวอ้างสรรเสริญอยู่จ๋ำเริญจื้นจ้อย ใผกล่าวถ้อยเตียนขวัญเต้าปากั๋นจมจื้น จากล่าวอู้ยอคน ไหลมาหนุนในเกื้อก่อ ดังจะเจื้อวงใหญ่ได้จ๋ำไป เมียดมันปฏิบัติไขว่ต๋ามธรรม จักสมกำใฝ่อ้าง บ่หวิดว้างไก๋กา ภะคะวา ปิ่นเกล้า คือพระพุทธเจ้ายอดสัพพัญญู มีมุตโตแก่โลก คือหายโศกมารภัย เตสนาไข โอวาทต๋ามบทบาทบาลีว่า ทานัญจะ ปะยะวัจจัญจะ ดังนี้เป๋นเก๊า ขอหนุ่มเนาญิงจาย ศรัทธาหลายใหญ่น้อย อดใจ๋ก้อยฟังไป ดังจักไขกล่าวเจ้ คือแจ้งตี้ต๋ามมีบัดนี้แด่เตอ มนุสสา อันว่าคนญิงจายมวลหมู่ ตังเฮือนอยู่จอมกั๋น มีอานันต์หลายแล เต๋มจุแง่อาณา พ่องเป๋นวงศาปี้น้อง เป๋นเปื้อนป้องวงใหญ่ พ่องอยู่ไก๋ลับลี้หนีจากตี้มาล้อม แป๋งเฮือนจอมป้อมหมู่ บ่มีกู้วงศา พ่องอาณากั๋นยากตุ๊กข์ลำบาก เคืองเขพ่องเป๋นดีมั่งเต้า บ่โศกเศร้ามาเวร ต่างหากิ๋นเลี้ยงต๊องต๋ามแต่จ้องใผมัน คนล้อมกั๋นหลายต้าน เป๋นหมู่บ้านนิคมคาม พ่องใจ๋งามจื้นจ้อย พ่องจากล่าวถ้อยมวลดำ ตวยต๋ามธรรมพระเจ้า เว้นบาปเศร้าโจ ประก๋านพ่องใจ๋หาญ ฮึกหยาบกระตำบาปตังวัน พ่องเตียนขวัญ เจ้าหมู่หุมกล่าวอู้นินตา พ่องเจียรจากล่าวถ้อย โดยกำอ่อนอ้อยวอนใย พ่องจะไขกำหยาบ บ่สุภาพต๋ามธรรม พ่องไขกำสอนส่อ พ่องจุล่อลวงพราง พ่องหุมขวางก๋านไว้ บ่เกิดต้านใดกระตำดี พ่องยามก๋านมีแก่หมู่ ตะลิบ่อยู่เกหา เซ็งหนีลาละบาน ย้อนขี้คร้านกระตำก๋าน พ่องหุมต้านลำตี้ พ่องต้านหนีนานำ มีเงินคำเมียดไว้ บ่จ่ายใจ๊เตต้าน เมาแต่ก๋านตั๋วเก่า ตกค่ำเจ๊าแลงงาย ก๋านนาหลายใหญ่น้อย บ่ใฝ่คอยปราณี คนโลกีหลายส่ำ มีพร้อมพร่ำนานา เยียะสันใดจาตินั้นไส้ เฮาจักอยู่ได้เจยบาน จุมคนผานใจ๋หยาบ บ่ขนับละวี มีไมตรีขะขอด บอดละตอดตั๋วเฮา ก๋านนักเบาน้อยใหญ่ บังเกิดได้มีมา เขาอาสาจ้วยกำ เมียนพร่ำต๋ามหมาย คนญิงจายน้อยใหญ่ ตังตี้ไก๋และไก๋ ต่างมีใจ๋ใฝ่เอื้อ ตังจะเจื้อวงศา มีปิญญาใฝ่คอย ใค่กล่าวถ้อยยอกุล ไหลมาหนุนอยู่ใก้ ข้ามหับใจ๊ก๋านตำก๋าน พระจินมารเป๋นเจ้า จักหื้อหนุ่มเฒ่าจายญิง สมคะเนงใฝ่คอย มีคนใหญ่น้อยแป๋งปัน จึงใค่ปานกล่าวจี้ยังธรรมสี่ประก๋าน อันเจียงคานผาเสริฐ หื้อบังเกิดผละผลแก่หมู่คนน้อยใหญ่ ผู้ปฏิบัติไต่ต๋ามธรรม จุ่งได้จ๋ำถ้วนถี่ยังธรรมสี่ประก๋าน ตานั้นจะเกื้อเกิกฮู้ตานข้าวน้ำวันโต พร่ำปัจจัยผืนความใบ้บ่ใจ้ อย่าเก็บไว้ได้ได้ ปันดังหญิงจายน้อยใหญ่ ผู้ยากไร้อนาถา มีโภชนาหลายหลายหลาก สังวิพากษ์ย่อปัน ยามหัวมันลูกไม้บังเกิดได้มีหลาย ก็แบ่งยายยกยื่นโดยใจ๋จื้นยินดี ของได้มีหลายแล จักยกแผ่ต๋ามลาย บ่โลภหลายลำตี้ บ่ตระหนี่หนานำ ใจ๋เป๋นธรรมแผ่กว้าง คนย่อมกล่าวอ้างย่อกุณ ก๋ายเป๋นบุญผาเสริฐ หื้อบังเกิดเจยบาน ก๋านคือตานบิดแบ่งเป๋นเก๊าแห่งปิญญา คนนานาใหญ่น้อยย่อมใฝ่ฮ้อยแป๋งปันแลนา ปัญญาวัจฉันจาธรรมถ้วนสองนั้นไส้ พระตี้ไวยอดศาสดาได้เตสนากล่าวจี้ หื้อแจ้งถี่เล็งหันว่า ปัญญาวัจฉันจาแถมเล่าต่อบทเก๊า โตยมาจุ่งจักดาจ๋ำไว้ใจ๋ อย่าได้คอนเฟือน บ่ว่าป้อเฮือนแม่บ้านหนุ่มแถวต้าน จะลายามจักจะกล่าวโอ้ เกื้อเผ่าผู้คนได้ควรจะใค่กล่าวถ้อย โดยกำอ่อนอ้อยวอนหู กำเมืองกูอย่ากล่าวกำขาดแคล้ว ปาลากำหมู่หมาแง้วใบ้ จุ่งเว้นไว้เสียไกล กำจังไรหยาบจ๊า กำแจ้งด่าขาเน กำบ่ดีอย่าต่อ กำสนส่อเตียนขวัญ อย่าใค่ปั่นกล่าวโอ้ หื้อแก่ผู้คนได้ ยามจะใค่ออกปาก อย่าผิดจากกองธรรม จักเป๋นกุณนำบ่น้อย หื้อป๊นจากตะโลน กำปากขอนนั้นโสด มีกุณและโต้ษสูนกั๋น กุณอันนั้นมากเต้า โต้ษนั้นเล่ามีหลาย คือคนยิ่งใจ๋มวลหมู่ บ่ว่าผู้คนใด ฮู้จักใค่กล่าวถ้อย โดยกำอ่อนอ้อยปิญญา เว้นมุสาจุลอ เว้นสนส่อเตียนขวัญ เป๋นนิรันดร์จันใจ๋ บ่หื้อได้เสียสิ้น เป๋นอาจิณข้าเจ้า คนหนุ่มเฒ่ายิ่งใจ๋ เมตสักหายใหญ่น้อย ย่อมเจือนถ้อยเอากำ ย่อมแย่งยำนับหน้า บ่ลักแจ้งด่านินตา ย่อมเป๋นยาหักขอด บ่ละตอดต๋นเฮา ย่อมจุมเขา ย้อนจุมเขาจุผู้ ใจ๋จื้นสู้เจยบาน ยามมีก๋านน้อยใหญ่ ย่อมจ้วยใจ๊อาสา ยามต๋นมรณะกล้าพรากต๋ายละจากเมืองคน ย่อมเอาต๋น ไปเกิดในตี้ผาเสริฐเมืองสวรรค์ ตุ๊กคืนวันค่ำเจ๊า บ่หม่นเศร้าเคืองเข คุณหากมีหลายแล ดังกล่าวแก้ไขมา ส่วนคนจะหลายโหด ย่อมมีโต้ษมาปาน จากตกผานต่ำก้อย ตุ๊กข์จ่องคอยโตยมา ย้อนกำจานั้นเล่า หากเป๋นเก๊าปาไป กั๋นจะไขจุลาย คนย่อมหน่ายแหน่งนี้ ก๋านไขว่าเตจะถ้อย ใผบ่ใฝ่คอยปิญญา ไขกำจาหยาบจ๊า ใผบ่นับหน้าแยงยำ เสียเงินคำบาทไต้ ต้านหยับได้กังกา ย้อนกำจานั้นโสดปาก หื้อโต้ษปาวายกั๋น ต๋นต๋ายลำพากดับจิตจากเมืองคน ย่อมเอาต๋น ไฟไหม้ในตี้ถ้อยไร้อบาย โต้ษมีหลายลำเตยิ่งกว่ากล่าวจี้ไขมา ตันสมาเหตุนั้นไส้ พระตี้ไหว้ตรัสลงธรรม จึงไขกำสอนเล่าแก่คนหนุ่มเฒ่าญิงจาย ว่าผู้ใดหมายใฝ่คอย คือคนใหญ่น้อยปัญญาจุ่งเจียรจ๋ามั่นแก่น คือตรัสแม่นต๋ามธรรม ไขแต่กำอ่อนอ้อยฟัง จืนจ้อยวอนใหญ่แลนา อัตถจริยา ต้วนสามนั้นไส้ พระตี้ไหว้เตสนา คือมนุสสามวลหมู่ได้พระฮู้ว่า อัตถจริยาเป๋นภาษาพระเจ้า จุมเฮานี้เล่าเป๋นไตแผ่ออกไปนั้นโสด ว่าคือสร้างประโยชน์สองประก๋าน พระจินมารกล่าวจี้ คือแจ้งตี้หันหน ว่าประโยชน์ต๋นเป๋นเก๊า ประโยชน์คนอื่นเล่าตวยมา ก๋านนานาน้อยใหญ่ คือก๋านเยียะใค่นาสวนต๋ามขบวนตวนถูก เปื้อเลี้ยงลูกเมียแปง ควรแสวงฮับจ้างก๋านก่อสร้าง โทษธรรมก๋านต่อตำแผ่นผ้า ตังก๋านก๊าลายแม่นตี้บ่หลีกลี้เสียธรรมก๋านนานา นี้โสดจื้อว่าประโยชน์ต๋นเฮาจุ่งหมั่น เอาเงินล้านอย่าอยู่บ้านนอนดาย ส่วนประโยชน์คนหลายนั้นเล่า อย่าละเปล่าหนีไกล บ่ว่าใผใก้ไกล มีกิจจ๋าน้อยใหญ่นานา รีบลุมลาเตื้อมตุ้ม จ้วยกั๋นลุมต๋ามมีตั๋วแห่งดีหนุ่มหน้า บ่ผ่อเล่าดูดาย จ้วยขงขวายแบกหาบ ต๋ามอาต๋ามภาพก๋ายา ตั๋วจะลาแก่เฒ่าอิดหิวเหล้าโรยแรง จ้วยเล็งแยงกล่าวเจ คือแม่นตี้ต๋ามกองต๋ามตี้ปองบอกจ่อง คือแจ้งส่องต๋ามลาย ต้านเป๋นต๋ายเมื่อยไข้ จ้วยใส่ใจ๋ลุมลาก๋านวัดวาต่างๆ บ่ละห่างหนีไกล มีใจ๋ใส่จ้วยกำสาระตานพร่ำต๋ามมี คือตั๋วเครื่องขีตุ๊กข์ยาก ก็บริจาคเตตานต๋ามอันผานยากไร้ ต๋ามหาได้มีมา ตั๋วเงินนาหลายหลาก ก็บริจาคหลวงหลาย ต้านขงขวายก่อสร้างแป๋งขัวต่อตังเตียว จ้วยแลเหลวใจ๋ใฝ่ บ่คือต้านได้ถามหา สังสาราบ่อน้ำ จ้วยเติมกำต๋ามควร เถิบวนละบวนเมียนจอด บ่ละตอดก๋างหน พระตานสะพลตี้ไหว้เตสนาไว้เป๋นต๋า ว่าก๋านญิงจายมวลหมู่จุ่มจื้นสู่แป๋งปัน อยู่คืนวันค่ำเจ๊าบ่หม่นเศร้าหมองเหงา คือตั๋วเฮานั้นโสดสร้างประโยชน์นานา คนนำหน้าน้อยใหญ่บ่ว่าใก้และไก๋ ย่อมมีใจ๋ข้าขอด บ่ละตอดตั๋วเฮาแลนา สัมมานาตตาจะ ธัมเมสุ ธรรมประก๋านถ้วนสี่ประก๋านเจ็ด ว่าสัมมานาตันตา คือพิจารณาตั๋วเก่าว่ามีหน้าตี้เล่าสันใด แล้วปฏิบัติไปถ้วนตี้ต๋ามหน้าตี้ของต๋น จุมหมู่คนน้อยใหญ่ย่อมแฝงใฝ่ ปิยามีสิเนหา อ่วงคองดังปี้น้องวงศ์วานคนเตียว สงสารโลกไตรมีนาติไว้ ตี้ต๋นเกิดเป๋นคนหนุ่มหน้าว เถิงแก่เฒ่าจรา เกิดนาเตสามิกาภริยา ลูกเต้านาเตป้อแม่เล่าอาจ๋ารย์นาตี้วงศ์วานปี้น้อง นาเตเปื้อนป้องสหายนาตี้ญิงจายจ้วยใจ๋ นาเตไพร่ไตรปัจจา นาเตศรัทธาแถมเล่านาตี้เจ้าสมณพราหมณ์หื้อปฏิบัติต๋าม นาตี้อย่าหลีกลี้วางลา นาเตสามิกานั้นไส้ จุ่งหื้อไว้ต๋ามธรรม หื้อแยงยำนับนานอย่างนางหน่อลาภริยา อย่าละสาเฮาขาดหมิ่นประมาทเสียต๋น อย่าตะลนหยาบจ๊าจ่มแจ้งด่าบุบตีน หรือละวีคำหลาบข่มขนาบแก่ข้า คือภริยาอ่อนน้อยได้ต๋ามก้อยเครื่องเกยา เยียะบ่ดีสอกกอกปฏิบัตินอกใจ๋เมีย เซาะแอ่วเปียตางจู้เป๋นตางสู่อบาย มีเข้าของหลายเครื่องใจ๊ คือเงินบาทไตคำขาด ตังมุกดาสายสร้อยแหวนสายก้อยขัวใบ คือเมียเตียมใจ๋ใจ๋ใจ๋ ปาเตบดาปาดับใส่กัญญา ก๋านนานาน้อยใหญ่ คือเมียได้ปัดปัวนาตี้ผัวหลายต้าน ดังกล่าวต้านใค่มา ภริยานั้นเล่า คือภริยาหนุ่มเฒ่าตังหลาย มีพญาภายฮู้รอดจบแจ้งสอดสัพพะก๋าน คือแต่งอาหารเลี้ยงไส้ตังของเครื่องใจ๊นานา คือวัตถาเสื้อผ้าตังเปียดสาหลายแสง ถ้วยใส่แก๋งปากจ้อนก็เก็บไว้บ่อนไผมัน อย่าหื้อสูญก๋าน เลี่ยราดหมั่นปัดกวาดเกะหาตังของนานาน้อยใหญ่ เก็บเมียดไว้ดูดี จักเป๋นสาลีผาเสริฐ หื้อบังเกิดในต๋น แม่เฮือนบางคนดันไส้บ่ใส่ใจ๋ยังก๋าน มักเอ็นยานขี้คร้านอยู่แต่บ้าน ได้กิ๋นข้าวง่ายแล้วแอ่ว งูหยิบแซวขัวใบ ผ่อปายในตี้อยู่ปอบอกฮู้ เป๋นสางฮกลุงลัง เลี่ยราดตังถ้วยถาดโอไหตังขัวใบ พระผ่อนบ่อยู่บ่อนไผมัน วางสูญกั๋นควักไขว่ดังขอนไม้ดงดอน ผ่อตี้นอนหยาบยุงเป๋นดังมุ้งหางหนู ถ้วยจ้อนดูลืมเล่าเป๋นดังเก่าโบราณ ยิ่งเอ็นยานดังนี้ จื้อว่าบอกฮู้หน้าตี้ในต๋น บ่เป๋นมงคลผาเสริฐ ปาหื้อเกิดเจยบานแถมประก๋านนึ่งเล่า ป้อแม่เฮือนหนุ่มเฒ่าตังหลาย มีใจ๋ผายจมจื้น ฮู้ยกยื่นยอปานยังหัวมัน ลูกไม้ของกิ๋นใจ๊ต๋ามมีแก่ตาสาตาเส มวลหมู่อันมีอยู่เฮือนต๋น แก่หมู่คนน้อยใหญ่ผู้อยู่ไก๋ แก่หายามมุงสาป้อแม่จุ่มเฒ่าแก่ต๋าหน้า มีสหายเป๋นน้องผู้เกี่ยวข้องตังผัวหรือฝ่ายตั๋ว มาสู่เถิงตี้อยู่เฮือนต๋น หื้อเล่ร่อนฮับต้อนโดยกำอ่อนจะหวาน จัดอาหารข้าวน้ำของอื่นพร่ำต๋ามมี บอกไขว่าตี้แจ้งด่ายังลูกหล้าหมู่มา บ่เยียะหน้าต๋าปองใก้ บ่เยียะยศใหญ่ถือตั๋ว ญาติฝ่ายผัวมาสู่ ก็เกิดจื้นซู้ยินดี ญาติกาตั๋วมีมารอด บ่ละตอดเสมอกั๋น อย่าตัดบั้นปี้น้อง ผู้มาสู่ของเกหา เลยอุตสาห์ฮับต้อน อย่าคืนนครไปได้ บ่ใจ้ใจ๋จื้นซู้ ยามญาติตั๋วมาสู่เกหา ส่วนยามญาติสกาสามีมารอด เยียะนาก็กอดจังงัง อย่าเสียดังหาดเฮา บ่หรือบ่ต้านกล่าวกำเดี จุมนารีน้อยใหญ่ จุ่งจ๋ำใส่มโนในบทถัดไปนั้นเล่า ญิงแม่เก๊าเจ้าเฮือน อย่าใจ๋เฟือนหลิงโล ลากเล่นจู้หลายใจ๋ บ่ตาไหลแลเล่า ยังจายหนุ่มเนานานา ออกจากสามีกาฮ่วมกาง บ่ฮ่วมใฝ่อ้างใจ๋ใด จักเป๋นปัจจัยส่งโย หื้อได้อยู่เจยบ้านแถมประก๋านนึ่งเล่า ญิงแม่เจ้าเกหา คือโหฮักษาเมียดไว้ ยังเงินบาทไตคำแดง อันผัวแสวงมาได้ บ่ลักจ่ายใจ๊ต๋ามใจ๋ ของอันใดนั้นโสด บ่มีประโยชน์หลวงหลาย บ่ควรขงขวายสอดใส่ ซื้อมาไว้ตุ้มดาย จั้งปะวายลำบาก ปะตุ๊กข์ยากเคืองเขก อันนึ่งภริยาดีหนุ่มเฒ่า หมั่นลุกเจ๊ากระตำก๋าน บ่เอ็นยานขี้คร้านละเวียกบ้านก๋านตน จักเป๋นมงคลประเสริฐ หื้อบังเกิดสวัสดีแลนามนุษย์สา คนนานาเกิดมาในโลก ตั้งใจ๋ใหญ่ยิ่งใจ๋ มีหน้าตี้หลายบ่น้อย ตี้จ่องหอยตวยมา หื้อพิจารณาตวนตี้ หื้อต๋ามหน้าตี้ตนมี ปฏิบัติดีอย่าขาด อย่าประมาทละสา อย่าวางละละเว้น ตวยต๋ามเส้นกองธรรม คนนานาใหญ่น้อย จักจื้นจ้อยแป๋งปัน มีใจ๋มั่นจื้นสู้ จะกล่าวอู้ยอกุณ จักมาหนุนจ้วยใจ๋ ยามกิจจาน้อยใหญ่มาปาน แถมประก๋านนึ่งไส้ ต้านกล่าวไว้เป๋นตาว่า สมณะตันตานั้นเล่า คือธรรมตั๋วเก่าเป๋นดังเดิมมา ตั๋วเป๋นประจาภายใต้ บุญจ้วยได้เป๋นคุณ บ่ลืมขกูลปาปูกับตังหมู่สหาย เขาพันผายมารอดเถิงตี้จอดเฮือนตน ก็เลยหล่นฮับต้อนโดยกำอ่อน จะหวานโดยอาหารข้าวน้ำของอื่น พร่ำต๋ามกอง บ่จ่องหองเข้าหา ต่อภัยราชประจาแต่เดิมมา ก๋านอยากตุ๊กข์ลำบากตะโลน บุญมาดลจ้วยก้ำได้ ล่วงล้ำตางผ่านได้ สุขบานมั่งเต้า บ่ลืมเจื้อเจ้าวงศา ข่าวเตียวไก๋มาสู่เถิงตี้อยู่ เกหาขามอาสาฮับต้อน โดยรีบร้อนเร่ร่นปฏิบัติตนดังนี้ ต้านกล่าวจี้มาว่า สมณะตัตตาแลนา ตัสมาสาทะโว เหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย ผู้คะเนงหมายใฝ่ฮอย ใค่หื้อคนใหญ่น้อยแป๋งปัน จุ่งปากั๋นจื้อไว้ เอาใจ๋ใส่ปฏิบัติต๋าม ยังธรรมงามถ้วนถี่ พร้อมตังสี่ประก๋าน อันเจียงคานผาเสริฐ หื้อบังเกิดในตน ดังพระทศพลตี้ไหว้เตสนาไว้เป๋นคาถาวาทานั้นจะดังนี้เล่า อาจ๋ารย์ต้านบอกเล่าต๋ามธรรมว่าเป๋นคาถายำผาเสริฐ หื้อบังเกิดสิเนหา คนยานาใหญ่น้อยใจ๋ใฝ่ห้อยแป๋งปัน ต้านใค่ปานกล่าวแทงหื้อตี้แจ้งต๋ามลายว่านึกแต่คาถาใดนั้นไส้ บ่ห่อนได้ผละผลเอาตั๋วตน โตยไต่ปฏิบัติได้ต๋ามธรรม จึงเป๋นมนต์ยำกุณใหญ่หื้อสมใฝ่จุประก๋าน เกิดมีใจ๋บานจมจื้น โคนยกยื่นยอปาน มีใจ๋มั่นจื้นจ้อย ใค่กล่าวถ้อยกำหวาน ต้านมีก๋านน้อยใหญ่ จ้วยใจ๋ใส่โต้ธรรม ก๋านนำเข้าหมู่คาบคำสู่อาสาบทถัดมานั้นเล่า หื้อฮู้ตั๋วเก่าต๋ามมีปฏิบัติดีจะใจ๋บ่ละไว้ตังดำ มีเงินคำมากเต้าบ่เหลือ มิตรเก่าวงศามียศถาศักดิ์ใหญ่ บ่นาใก้ถือตั๋ว บ่เมามัวประมาทละเว้นขาดกองธรรม จึงจักสมกำใฝ่คอย บ่ขาดก้อยสูญหายคนยิ่งใจ๋ น้อยใหญ่ย่อมห่มใฝ่ปิญญา มีสิเนหาจุผู้ บ่ว่าอยู่แดนใดแลนา สังคหาวัตถุคาถา เนติตัง กิริยาอันกล่าวแก้ไขยังสังคหาวัตถุคาถา คาถามหานิยม ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้เตสน์เตสนาธรรม ศรัทธาญาติโยมได้สดับรับฟัง พระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา คาถายอดมหานิยม หรือว่าเป๋นภาษาบาลีว่าสังคหวัตถุคาถา เนี่ย ศรัทธาญาติโยมต้านตังหลาย ก็ธรรมก็ยาวปอสมควรเหมือนกั๋นเนาะ ศรัทธาต้านตังหลาย มาเหลียวผ่อเวลา ก็ได้มีเวลาเหลืออยู่ โอ้ มอกปอสมควรเนาะ ศรัทธาญาติโยมต้านตังหลาย มอกปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ว่าก๋านตี้เฮาต้านตังหลายนั้นได้สดับรับฟังเนาะ สดับรับฟังพระธรรมเตสนา คาถายอดมหานิยมนั้นก็ หรือว่าสังคหวัตถุนี้ ศรัทธาญาติโยมเป๋นจาใด อันใดตี้เป๋นข้อคิดสะกิดใจ๋ เป๋นคติธรรมสอนอกสอนใจ๋ ศรัทธาญาติโยมก็นำไปประพฤติปฏิบัติ อันว่าสังคหวัตถุนี้ ศรัทธาญาติโยม เปิ้นก็ได้กล่าวเถิงว่า สังคหวัตถุนี้แปลว่า ธรรมตี้เป๋นตี้ตั้งแห่งก๋านสงเคราะห์กั๋น ธรรมเป๋นเครื่องยึดเหนี่ยวน้ำจิตน้ำใจ๋ซึ่งกั๋นและกั๋น ก็หมายเถิงว่าเป๋นหลักก๋านครองใจ๋คน เป๋นหลักยึดเหนี่ยวใจ๋กั๋นไว้ วิธีทำหื้อคนฮัก หลักสังคมสงเคราะห์ ซึ่งเป๋นเครื่องประสานใจ๋ เป๋นเครื่องเหนี่ยวรั้งจิตใจ๋คน หื้อเป๋นอันนึ่งอันเดียวกั๋น ทำหื้ออยู่ตวยกั๋นด้วยความฮัก ความปรารถนาดีต่อกั๋น ก็เหมือนกับว่า ลิ่มสลักของรถเนี่ย ตี้สามารถตรึง ตี้สามารถยึด ตั๋วรถไว้ บ่หื้อชิ้นส่วนของรถนั้นมันกระจัดกระจายไป ทำหื้อรถนั้นได้แล่นไปต๋ามตี้ต้องก๋าน อันนี้ก็คือว่าก๋านสังคหวัตถุเหมือนกับลิ่มเหมือนกับเหล็กตี้สามารถยึดโยงไว้ บ่หื้อมันแตกมันกระจาย ศรัทธาญาติโยม ถ้าว่ามันบ่มีลิ่มบ่มีสลัก อย่างรถนี่ถ้าบ่มีน็อตเนาะ บ่มีน็อตได้ยึดได้เกาะไว้ ชิ้นส่วนแต่ละอันก็หนีไปคนตี้คนตาง ก๋านใจ๊ชีวิตอยู่ในสังคมนี้ก็เหมือนกั๋น ศรัทธาญาติโยมต้านตังหลาย ก็ต้องมีหลัก ก็ต้องมีฐานตี้คอยเป๋นสิ่งตี้ยึด เป๋นสิ่งตี้เกาะ เป๋นสิ่งตี้เหนี่ยวรั้ง หื้อคนเฮานั้นได้อยู่ดี มีความปรารถนาดีซึ่งกั๋นและกั๋น เป๋นหลักธรรมของก๋านสังคมสงเคราะห์ ศรัทธาญาติโยม อันแรกนั้นนี่เปิ้นก็ได้กล่าวเถิงว่า ทานัง หรือว่าทานัญจะนี่ ก็คือก๋านได้หื้อตาน ศรัทธาญาติโยม คือก๋านได้เสียสละ ก๋านได้แบ่งปั๋น เพื่อตี้คนอื่นจะได้ประโยชน์ เป๋นก๋านปลูกฝังหื้อคนเฮานั้นบ่หันแก่ตั๋ว เป๋นก๋านแบ่งปั๋นกั๋นไปในตั๋ว บ่ว่าจะเป๋นข้าวเป๋นน้ำ เป๋นวัตถุปัจจัย ผืนครัวใบแผ่นผ้า ก็เก็บไว้หั้นบ่ดายก็บ่มีประโยชน์ ศรัทธาญาติโยม ก็ปั๋นหื้อคนญิงจายตังหลาย บ่ว่าจะเป๋นคนยากไร้อนาถา เอาไปใจ๊ จะมีโภชนาอาหารข้าวน้ำตังหลาย ก็บิดแบ่งไป ในฮั้วในสวนของเฮานี่ มีหัวมันลูกไม้บังเกิดขึ้นได้ มันนักกว่าตี้เฮาจะกิ๋นเสี้ยง เฮาก็แบ่งไป ศรัทธาญาติโยมต้านตังหลาย ยื่นหื้อคนรอบข้าง ปั๋นปี้ปั๋นน้อง ปั๋นคนรอบข้างกับต๋นกับตั๋ว หื้อฮู้จักจกจ่ายไป แล้วก็จะไปโลภตี้จั้งเนาะ จะไปโลภตี้ไฮ่ตี้นา บ่ไปโลภตี้วาตี้วัด บ่ไปโลภตี้บ้านตี้จอง หื้อมีใจ๋ตี้คนตี้หื้อ ศรัทธาญาติโยม เพราะว่าก๋านหื้อนี่นี่ เป๋นบุญนะ เป๋นบุญตวยแล้วก็บังเกิดหื้อ เป๋นก๋านฮักเนาะ คนตังหลายก็ฮัก ศรัทธาญาติโยม เมื่อเฮามีหยังเฮาก็แบ่งปั๋น เมื่อเปิ้นมีเปิ้นก็แบ่งปั๋น ศรัทธาญาติโยมต้านตังหลาย เปิ้นมีเรื่องเล่าอยู่เรื่องนึ่ง อาตมาจ๋ำบ่ได้ว่าอยู่ในธรรมเล่มใดตี้ว่า มีลูกอยู่สองคน ป้ออยากตี้จะทดลองจิตใจ๋ว่า ลูกนี่จะเป๋นคนจาใด ก็เลยบอกว่าหื้อป๋าไปคนละตั๋ว เอาหื้อเนี่ย เอาหื้อไป เอาไปหื้อไปเยียะใดก็ได้อะ ว่าหื้อป๋านี่กิ๋นได้เมินๆ นี่ ลูกครอบครัวแรกนี่ก็เอาป๋านั้น กึ๊ดว่า เอ๊ะ จะเอาป๋านี่ไปเยียะใด ก็เลยว่า ถ้าเฮาเอาไปเยียะใดหื้อกิ๋นเมินๆ ก่อน เอาไปแป๋งป๋าแห้งพ่อง เอาไปแป๋งป๋าส้มพ่อง เอาไปแจ้เกือพ่อง เป๋นป๋าเก็มพ่อง เพราะว่ามันเก็มเนาะ กิ๋นกำนักบ่ได้ ต้องกิ๋นกำน้อยๆ มันตึงกิ๋นได้เมิน โอ้ อย่างน้อยก็หลายเดือน โดยเฉพาะป๋าแห้งนี่ ย่างคาแบบนั้นมันตึงบ่เสีย เอามาจี่ เอามาต๋ำน้ำพริกก็ได้ อันนี้ครอบครัวแรก ลูกคนแรกเปิ้นกึ๊ดไว้ แต่ลูกคนตี้สองนี่ ศรัทธาญาติโยม เอาป๋านั้นไปแก๋งเลย เอาไปกกๆๆๆ แก๋งใส่ตูน แก๋งใส่ผักกาด แก๋งสะปะสะปัน แล้วก็นำแก๋งนั้นไปยื่นปั๋นหื้อคนรอบข้าง เป๋นญาติกา ป้อแม่ปี้น้อง หรือว่าเป๋นคนตี้อยู่รอบข้างนั้น แล้วป้อก็มาถามว่า ลูกสองคนเหย สูเอาป๋า ป๋าไปอันทำอย่างตี้ป้อ โถ ป้อลองจิมผ่อเต๊อะ เก็ม เฮ้อ ถ้ากิ๋นนักนี่บ่ได้อะ ปะโต้ เป๋นโรคไตเลยขึ้นมาทันที เนาะ อันเนี้ยข้ากิ๋นได้อย่างน้อยเนี่ยเป๋น 6 เดือนเนาะ เป๋นเกิ่งปี๋ปู้นนะป้อเหย แล้วจะเยียะใดต่อ อย่างอั้นกา ดังอั้นก็ อันนี้ก็เมินสามารถกิ๋นได้เกิ่งปี๋ แล้วสูลูก ลูกคนตี้สอง สามารถเอาไปเยียะหยังได้ โอ้ ป้อ ข้านี่เอาไปแก๋งเลยตันที ลูก ข้านี่จะไปแก๋งเลยตันที บ่ได้เอาไปย่าง เอาไปนึ่ง ไปปิ้งอะ สักอย่างอะ โอ้ ดังอั้นกา แล้วเยียะใดต่อ ข้านี่ก็แบ่งปั๋นเนาะ คนนั้นถ้วย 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 แล้วเยียะใดเถิงกึ๊ดว่าป๋าตั๋วเดียวเอาไปกิ๋นไว้เมินๆ โอ้ ป้อเหย กั๋นว่าเฮาเอาของไปปั๋นเปิ้นเนี่ย เอาแก๋งถ้วยนึ่งนี่นะ เอาไปปั๋นเปิ้น 10 หลังคาเฮือนเอ็ดเนาะ เวลาหลังคาเฮือนตี้นึ่งนี่มีของกิ๋น เปิ้นก็เอามาปั๋นเฮา หลังคาเฮือนตี้สองเปิ้นมีของ เปิ้นก็มาปั๋นเฮา เปิ้นมีของกิ๋นมาปั๋นเฮาเนี่ย แวดอยู่หั้นน่ะ สลับกั๋นไปสลับกั๋นมา เฮามีหื้อเปิ้น เปิ้นมีหื้อเฮา เต้าต๋ายก็ตึงกิ๋นบ่เสี้ยงนา ป้อเหย ป๋าตั๋วเดียวน่ะ กิ๋นได้เต้าต๋าย บ่ต้องว่า 6 เดือนน่ะนี่ เอา โอ้ เนี่ย ป้อก็มีความพบปั๋นเนาะ ศรัทธาญาติโยมต้านตังหลาย แบ่งปั๋นกั๋นก็ทำหื้อ เนี่ย ศรัทธาญาติโยมต้านตังหลายเนี่ย ก๋านหื้อนะ บ่ใจ้ว่าหื้อตาน เอาไปตานตุ๊เจ้าพระเณรอย่างเดียว ถ้าสอนว่า หื้อตานตุ๊เจ้าพระเณรอย่างเดียวนี่ ศรัทธาญาติโยม บางพ่องก็จะว่าหื้อตุ๊เจ้าเนาะ ก็ตุ๊เจ้ามันได้กับได้กะ ว่าเคาะเข้าองค์ตั๋วเก่า ว่ากะหื้อตานติ๊กๆ อันนี้บ่ใจ้อย่างอั้น ก๋านหื้อตานหื้อกับใผก็ได้ ศรัทธาญาติโยม เป๋นลูกหื้อกับป้อกับแม่ก็ได้ อันนี้ก็ขึ้นจื้อว่าหื้อตาน แบ่งปั๋นหื้อกับคนยากไร้อนาถา อันนี้ก็หื้อตาน เนี่ย ศรัทธาญาติโยม หื้อกับสัตว์สิ่งหิ่งห้อยตังหลาย อันนี้ก็เป๋นก๋านหื้อตานเนาะ สิ่งตี้เป๋นก๋านหื้อตานได้ดีตี้สุดก็คืออภัยทานเนี่ย ศรัทธาญาติโยม อภัยทานเนี่ยเป๋นสิ่งตี้ดีตี้สุด เป๋นก๋านตานดีตี้สุดเนาะ อภัยทาน หื้อได้ป๊นขอดก๋รรมเวร บ่ต้องไปกึ๊ดพยาบาทจ๋องเวรจ๋องก๋รรมกับใผอะ อภัยทาน ป๊นโต้ษหื้อเขาไปเหียเนาะ ศรัทธาญาติโยม อันนี้คือเป๋นธรรมข้อแรก ทานัญจะนะ หรือว่าทานัง เป๋นธรรมอันข้อแรก เพราะฉะนั้นนี่ ศรัทธาญาติโยมต้านตังหลาย ก๋านตี้คนเฮานี่ได้อยู่ในสังคมอันดับแรก ก็คือว่าก๋านหื้อ ถ้าเฮาหื้อได้นี่นะ ศรัทธาญาติโยมต้านตังหลาย ก็ถือว่าเฮานี่ได้เป๋นสิ่งตี้ดีเนาะ เป๋นสิ่งตี้ดี เมื่อเฮาได้หื้อตานแล้ว อันตี้สอง ศรัทธาญาติโยมเนาะ อันตี้สองก็คือว่าก๋านใจ๊วาจ๋าเนาะ ก็คือปิยวาจานะ ศรัทธาญาติโยมเนาะ ปิยวาจา ก๋านใจ๊วาจ๋าเนี่ย ศรัทธาญาติโยม ก๋านได้อู้ได้จ๋าเนาะ ก๋านได้อู้ได้จ๋าเนี่ย ปิยวาจ๋าเนี่ย ปิยวาจ๋าก็คือก๋านอู้ก๋านจ๋า ก๋านใจ๊ถ้อยกำหื้อมันดีมันงาม ใจ๊กำตี้มันอ่อนหวานจิตหวานใจ๋ บ่อู้จ๋า บ่อู้หยาบคาย บ่อู้ก้าวร้าว บ่อู้ในสิ่งตี้บ่เป๋นประโยชน์นี่ ศรัทธาญาติโยม อู้กั๋นตี้สิ่งตี้ดีๆ อู้กั๋นโล่งส่งกั๋นปอ อันนี้ก็คือปิยวาจ๋า คือใจ๊วาจ๋าอันเป๋นตี้ฮัก เพราะว่าอันกำอู้นี่ ศรัทธาญาติโยม ก่อนอู้นี่เฮาเป๋นนายมัน แต่ถ้ากำอู้ผดออกปากเฮาไปแล้วนี่ มันเป๋นนายเฮานา ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นกำปากคนเฮานี่มีตึงคุณและโต้ษ ในธรรมนี่เปิ้นตึงว่า กำปากคนนั้นโสดมีคุณและโต้ษสูนกั๋น คุณอันนั้นมากเต้า โต้ษนั้นเล่ามีหลาย คือคนญิงจายมวลหมู่ บ่ว่าคนใด ฮู้จะใค่กล่าวถ้อย โดยกำอ่อนอ้อยปิญญา เว้นมุสาจุล่อ เว้นสนส่อเตียนขวัญ เป๋นนิรันดร์จะใจ๊ บ่หื้อได้เสียศีล เป๋นอาจิณค่ำเจ๊า คนหนุ่มเฒ่าญิงจาย มิตรสหายใหญ่น้อย ย่อมเจื้อถ้อยเอากำ ย่อมแยงยำนับหน้า บ่แจ้งด่านินตา ย่อมปิญญาคักขอด บ่ละตอดตนเฮา เนี่ย ศรัทธาญาติโยม กำอู้นั้นมีคุณและโต้ษ อย่างตี้ว่าตะเกียะ ก่อนตี้อู้เนี่ย เฮาเป๋นนายมัน หลังจากตี้อู้มันเป๋นนายเฮา เพราะฉะนั้นคนเฮานี่อู้ด้วย จะอยู่ด้วยสังคมอันดีอันงามนี่ ก็เพราะด้วยปิยวาจาโลด ศรัทธาญาติโยม บ่อู้จุล่ายสนส่อ บ่เอากำเหนือ เอากำเหนือไปอัน ไปเล่า เอากำใต้ไปเล่า เอากำในบ้านไปอู้ตังนอก เอากำตังนอกมาอู้ในบ้านสนส่อ คนนั้นว่าอย่างอั้น คนนั้นว่าอย่างอี้ กำบ่มีแป๋งใจ้ กำบ่ใหญ่แป๋งหา เนี่ย ศรัทธาญาติโยมเนี่ย อันนี้คือผิดหลัก ผิดหลักของก๋านอยู่ในสังคม ผิดหลักของก๋านใจ๊วาจา และปิยวาจาเนี่ย ศรัทธาญาติโยม กำสนกำส่อจุล่ายหลอกลวงเปิ้น นินตาว่าฮ้ายเปิ้น ก็เป๋นกำสนกำส่อนะ ศรัทธาญาติโยม ผิดหลัก โดยเฉพาะศีลข้อตี้สี่เนี่ย ศีลข้อ แม่นละกั๋นเนาะ ศีลข้อตี้สี่ มุสาวาทาเวรมณีเนี่ย ศรัทธาญาติโยม เอาควบคู่กั๋นไปเลยนี่ ควบคู่กั๋นไปเลย อันนี้เนี่ย ศรัทธาญาติโยม บ่จ๋าบ่แจ้งด่าใผ เปิ้น เฮาบ่ด่าเปิ้น เปิ้นก็บ่ด่าเฮา เป๋นตี้ฮักเนาะ ศรัทธาญาติโยมต้านตังหลาย เป๋นตี้ฮักตี้จ๋ำเริญใจ๋ของคนและเตวดาตังหลายเนาะ ของคนเตวดาตังหลายก็บ่หื้อได้ฮ้อนได้ไหม้เนาะ บ่หื้อได้ฮ้อนได้ไหม้ ถ้าคนเฮาอู้จ๋าดีนี่ก็ โอ้ ก็เป๋นตี้ฮัก กั๋นว่าต๋ายไปแล้วก็จะได้เอาต๋นตั๋วไปเกิดในเมืองสวรรค์ ตรงกั๋นข้ามกับคนตี้อู้จ๋าบ่ดี อู้กำสนกำส่อ กำจุล่ายหลอกลวง อันนี้ก็ถือว่าเป๋นกำตี้มันบ่ดีบ่งาม ต๋ายไปก็ไปตกในหม้อนรกปู้นน่ะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้สอนหื้อเฮาต้านตังหลาย ญาติโยมต้านตังหลายตี้ได้สดับฮับฟังพระสัทธรรมเตสนาในวันนี้ ก็หื้อเป๋นคนตี้มีปิยวาจาเนาะ เป๋นคนเฒ่าคนแก่ก็จะไปจ่มหื้อเขานักล้ำไป อู้กับลูกกับหลานม่วนๆ ถ้าเป๋นคนเฒ่าคนแก่ขี้จ่มขี้แส้มนี่ก็เอาลูกหลานบ่ใค่มาหาน่ะ ศรัทธาญาติโยม ลูกหลานบ่ใค่มาหา ลูกหลานก็แหนงก็หน่ายก็หนีไป ถ้าเฮาเป๋นคนเฒ่าคนแก่ตี้อู้ดี อู้จ๋าหวาน อู้ถูกหูเนาะ โอ้ ลูกหลานก็ฮัก เขาก็อยากจะอยู่เมินๆ น่ะ ศรัทธาญาติโยม อันเนี้ย ศรัทธา ปิยวาจาเนาะ ปิยวาจาก๋านได้อู้จ๋าดี อันต่อไปคืออัตถจริยา ศรัทธาญาติโยม คือก๋านได้หื้อจ้วยเหลือกั๋นเนาะ อัตถจริยาแปลออกไป อันนี้เป๋นกำพระพุทธเจ้า เป๋นบาลีว่าอัตถจริยา ถ้าแปลเป๋นภาษาไทยคือว่าประโยชน์สองฝ่าย คือประโยชน์ต๋นกับประโยชน์คนอื่นเนาะ ประโยชน์ส่วนรวม ประโยชน์ต๋นนี้ ศรัทธาญาติโยมต้านตังหลาย บ่ว่าจะเป๋นก๋านฮับจ้าง เป๋นก๋านก่อสร้าง ก๋านทำไฮ่ไฮ่นา ก๋านได้เยียะสวน ก๋านก๊าก๋านขาย ก๋านได้เลี้ยงลูกเลี้ยงเมียเลี้ยงสามีภริยา อันนี้จื้อว่าเป๋นประโยชน์ส่วนต๋น ก๋านได้เล่าเรียนศึกษา ตึงวันนี้ศรัทธาญาติโยมเป๋นประโยชน์ส่วนต๋น หื้อตี้จะได้หมั่นเอาใจ๋ใส่ดูแล โดยเฉพาะดูแลป้อดูแลแม่ มีเงินมีคำก็กิ๋นก็จ่ายก็ใจ๊ไปต๋ามตี้เฮาฮิได้หาได้ อยู่บ้านก็จะไปอยู่บ่ได้ ศรัทธาญาติโยมก็หมั่นฮิหมั่นหา หมั่นกระตำก๋านงานไป อันนี้ก็คือว่าประโยชน์ส่วนต๋น มีประโยชน์ส่วนตั๋วเก่าหมดนะ ศรัทธาญาติโยม อันนี้ประโยชน์ส่วนตั๋วเก่า ส่วนประโยชน์คนอื่นนั้น ศรัทธาญาติโยม จะไปป่อยหื้อเนาะ อย่าไปป่อยหื้อเปิ้นกระตำก๋านกระตำงาน เปิ้นพัฒนาวัดพัฒนาวา เปิ้นพัฒนาหมู่บ้าน ก็อย่าได้อยู่นิ่งเฉย ศรัทธาญาติโยม ก๋านหน้าหมู่นี่ หื้อจ้วยกั๋นแบก จ้วยกั๋นหาม จ้วยกั๋นเยียะไปต๋ามก๋ำลังตี้เฮาสามารถเยียะได้ ถ้าเฮาเฒ่าชะแลแก่ชรามาก็ทำตี้สิ่งตี้เฮาเยียะได้ ก็ไปวัดไปวาเนาะ จ้วยเหลือเกื้อกูล ยามตี้เปิ้นขอบริจาคเนาะ หื้อฮอมไป ไฟไหม้ไต้ลาม น้ำทุน้ำถั่งน้ำท่วมก็ดี ขอบริจาคสร้างบ้านสร้างจองหื้อคนยากไร้ก็จ้วยกั๋นไป เฮามีเงินมีคำก็จ้วยบริจาคกั๋นไป ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็คือว่าประโยชน์ส่วนรวม อันใดตี้ทำหื้อส่วนรวมนั้นนี่มีความสุขได้เนาะ ถือว่าเป๋นก๋านส่วนรวม เฮาก็สามารถกระตำไป เปิ้นแป๋งหั้นแป๋งนี่ก็จ้วยกั๋นไป ศรัทธาญาติโยม เหมือนกับก้วยกำง่าม ง่ามกับก้วย ง่ามกำก้วย จ้วยเหลือกั๋นไป บ้านกับวัด วัดกับบ้าน บ้านกับโรงเรียน โรงเรียนกับบ้าน ราชก๋านกับบ้าน บ้านกับราชก๋าน ก็จ้วยเหลือเกื้อกูลกั๋นไป ศรัทธาญาติโยม อันนี้คืออัตถจริยา ประโยชน์ส่วนต๋น และประโยชน์ส่วนรวม หื้อได้มีประโยชน์ซึ่งกั๋นและกั๋น อย่างครูบาอาจ๋ารย์พระเจ้าพระสงฆ์แต่ละต๋นแต่ละองค์ตี้ได้สลับสับเปลี่ยนกั๋นมาหื้อธรรมะ มาอู้มาจ๋ากับศรัทธาญาติโยมต้านตังหลายนี่ก็เพื่อประโยชน์ส่วนรวมทั้งนั้น บ่ใจ้ประโยชน์ส่วนต๋นเนาะ ศรัทธาญาติโยม ส่วนต๋นก็คือครูบาอาจ๋ารย์เปิ้นได้ศึกษาน้ำธรรมกำสอนได้ อันนี้เป๋นประโยชน์ส่วนต๋น แต่เมื่อต๋นได้ฮู้ แล้วนำมาเผยแผ่ นำมาอู้ นำมาจ๋า เป๋นกู้เป๋นกีมือกับศรัทธาญาติโยมกั๋นไป บ่หื้อได้ง่อม หื้อสังคมนั้นได้อยู่ดีมีสุข หื้อคนเฒ่าคนแก่บ่หื้อได้ง่อม อันนี้ก็ประโยชน์ส่วนรวมโลด ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นก็อันนี้คืออัตถจริยา ก๋านได้สร้างประโยชน์ส่วนต๋น ประโยชน์ส่วนรวม ข้อสุดท้ายก็คือสมานัตตตา ก๋านเป๋นผู้มีความสม่ำเสมอ โดยก๋านประพฤติตั๋วประพฤติต๋นหื้อมีความเสมอต้นเสมอป๋าย มีก๋านวางตั๋วดี นี่ศรัทธาญาติโยมต้านตังหลาย เมื่อเฮานี่ได้ฮู้ยังธรรมสี่ประก๋านนี้ ศรัทธาญาติโยม สมานัตตตานี่ก็คือว่า ถ้าเป๋นเมียนี่ก็หื้อได้มีความเสมอต้นเสมอป๋าย อย่างตี้ว่าตะกี้นะ เป๋นเมียก็หมั่นกอยกระตำก๋านกระตำงานไป ศรัทธาญาติโยม กระตำก๋านกระตำงาน ก็คือว่าได้ปฏิบัติต๋ามหน้าตี้ของก๋านเป๋นได้ภริยา หมั่นปัดกวาดห้องหอ หมั่นปัดกวาดหอเฮือน แล้วก็หื้ออู้จ๋าดีกับ ภรรยาก็อู้จ๋าดีกับสามี สามีก็อู้จ๋าดีกับภริยา บ่ว่าจะเป๋นปี้เป๋นน้องมาแอ่วหาเฮา ส่วนเป๋นภริยาก็คอยต้อนฮับขับสู้ ถ้าญาติฝ่ายผัวมา เฮาก็ต้อนฮับขับสู้ บ่ใจ้แป๋งหน้าโขดหน้าจังหน้าบ่ดีบ่งาม บ่ต้อนฮับแขกเนาะ คนเฮาว่า โอ้ หน้าบ่ฮับแขกเนาะ แป๋งหน้างอก๊อกงอกใส่นี่เนาะ เฮ้อ อู้จ๋าก็บ่ใค่ดี อันนี้เนี่ย เป๋นแปลว่าบ่เสมอต้นบ่เสมอป๋ายเนาะ ศรัทธาญาติโยม ถ้าเฮาเป๋นคนเสมอต้นเสมอป๋ายนี่ก็ โอ้ ญาติปี้น้อง บ่ว่าจะเป๋นฝ่ายเฮาก็ดี เป๋นฝ่ายผัวก็ดี จะเป๋นฝ่ายใดก็ดี มาเฮาก็ต้อนฮับขับสู้ เอาน้ำมาสู่ เอาอาหารก๋านกิ๋นมาต้อนฮับมาสู่ ผู้เป๋นภริยาก็หื้อปฏิบัติหน้าตี้เสมอต้นเสมอปลายอย่างว่านะ ก็คือว่าได้ปฏิบัติปัดปูเผ้วหอเผ้วเฮือน ซักผ้าซักครัว ได้ดูแลลูกเต้าไป ส่วนผู้เป๋นสามีก็ปฏิบัติปัดปูไป ศรัทธาญาติโยมเนาะ ปฏิบัติปัดปูไป ปฏิบัติปัดปูก๋านได้ทำไฮ่ไซนา ศรัทธาญาติโยม ก๋านทำไฮ่ไซนาเนาะ ทำไฮ่ไซนา ก๋านเซาะว่าหากิ๋น ก๋านเลี้ยงลูกเลี้ยงเมีย อันใดตี้สามารถแบ่งเบาภาระอันของภริยาได้ ศรัทธาญาติโยมต้านตังหลาย ก็สามารถตี้จะจ้วยกั๋นกระตำก๋านไปได้ อันนี้ก็ก๋านเสมอต้นเสมอปลาย ศรัทธาญาติโยม กันว่าเฮาได้อยู่มาเนาะ อยู่มาจ๋นเถิงเฒ่าชะแลแก่ชรา ก็หมั่นไหว้พระเนาะ หมั่นไหว้พระตึงเจ๊าตึงค่ำ เมื่อเจ๊าเฮาบ่มีเวลา เฮาก็ไหว้เมื่อแลง บ่มีเวลาเหลือแก่ก็ก่อนนอนน่ะ ศรัทธาญาติโยม ไหว้พระไหว้เจ้า ได้นั่งสำรวมจิตใจ๋นี่ ได้นั่งภาวนาแต่สักกำนึ่ง ศรัทธาญาติโยม อันนี้ก็ถือว่าเป๋นก๋านตี้เฮาต้านตังหลายมีสังคหวัตถุสี่เนาะ สังคหะก็คือก๋านได้เกื้อกูลซึ่งกั๋นและกั๋น ตาน ปิยวาจา อัตถจริยา สมานัตตตา ธรรมสี่ประก๋านนี้เป๋นคาถาเนาะ เป๋นคาถายอดมหานิยมเนาะ ศรัทธาญาติโยม คาถายอดมหานิยม ตาน ปิยวาจา อัตถจริยา สมานัตตตา ถือว่าเป๋นคาถายอดมหานิยม เป๋นตี้ฮัก เป๋นตี้จ๋ำเริญใจ๋แก่คนและเตวดาตังหลายนา ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นถือเอาเนาะ ถ้าเฮามีสี่ประก๋านนี้ ถือว่าเป๋นคาถายอดมหานิยม เป๋นคาถามหานิยม ถ้าเมื่อคนฮักคนโหม ถ้าเฮากระตำได้ตึงสี่ประก๋านเนาะ ศรัทธาญาติโยม นำไปใจ๊เนาะ นำไปใจ๊ นำไปพินิจพิจารณาเอาเนาะ ศรัทธาญาติโยมต้านตังหลาย นำไปใจ๊ นำไปพินิจพิจารณาเอา อันใดดีก็ไปพินิจพิจารณาเอาเต๊อะเนาะ ศรัทธาญาติโยม มาเหลียวผ่อเวลาเนาะ มาเหลียวผ่อเวลา ต๋อนนี้เวลาก็ตี 4 กับ 40 นาที ต่อไปก็เถิงเวลาก็จะเปิดสายเนาะ จะเปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้โทรมา โทรมาอู้ โทรมาจ๋าเนาะ ศรัทธาญาติโยม โทรมาอู้ โทรมาจ๋า ว่าอาตมาภาพนี่ โอ้ นั่งเตศน์ธรรมอยู่ตี้วัดสันมณะนี่คนเดียวก้านี่ ศรัทธาญาติโยม กะสัญญาณเป๋นจาใดก็สามารถโทรมาแจ้งผลก๋านฮับฟังกั๋นได้เนาะ 0865878177 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู ฟังแต่เจ๊ามาแล้วเน่อ ได้ข้อคิดจัดดี ถ้ำตับเตา เจ้า วันพูกวันศีลนะเนาะ พูกก็วันศีล เดือน 11 จะดับแล้ว เดือน 12 จะออกแล้ว นั่นนะกา ได้ทำบุญหาบรรพบุรุษแล้วเนาะ นะกา เดือน 12 ออกมาก็ตานหาคนต๋าย เดือนสำคัญ กราบไหว้สาเจ้า สาธุโมทนา เจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู โทรมาจากบ้านพิการนะเจ้า แม่สายทอง ตื่นเจ้า เจ้า อันสะดุดก็กำติ่งดึกกำเดียวกำเดียวนะเจ้า ชัดเจนดี 98.75 นะเจ้า สาธุ เจ้า สาธุ อนุโมทนาเน่อ สาธุ สาธุ บุญฮักษา อ้าว ฮับสาย เจริญปอน สาธุ ท่านพระครู นี่แม่บัวฟังจากบ้านต้นจันทน์ ตำบลแม่สวน เจ้า สถานี เจ้า เจ้า ไหว้สาธุเจ้า สาธุโมทนา เจ้า อ้าว ฮับสายต่อไป เจริญปอน นมัสการเจ้า ยายพร ยายพร ฟังแต่เดี๋ยวเจ๊ามาแล้วเด้อ วันนี้หลับละก่อวันนี้ เอาบ่หลับเหรอ เออ วันนี้บ่หลับนะ ฟังตลอดเลยเจ๊ามา ได้ไหว้พระตวยกั๋นละเนาะ แล้วไหว้พระละ สาธุโมทนา เข้านอนก็ไหว้ละ ไหว้ตึงเจ๊าตึงค่ำตึงเข้านอนก็ไหว้เนาะ เจ้า วันก็ฟังเจ๊าเนี่ย เอา ดีละกะ ฟังแต่เจ๊าก็ฟังเนี่ย ดีแล้ว บ่ง่อมบ่เหงาดีเนาะ เจ้า เอาเปิ้น เอาเนี่ยกะ เจ้ากู้ต๋นกู้องค์เนี่ย เปิ้นมาเทศน์ตึง ได้เป๋นกู้เป๋นกีมกั๋นไปเนาะ ยายพรเนาะ เจ้า นมัสการเจ้า สาธุโมทนา สาธุ อ้าว ฮับสายต่อไป เจริญปอน นมัสการเจ้า จากตี้ไหน ท่านพระครูเจ้า จากหลังกาดแม่สาว อำเภอแม่อาย จังหวัดเจียงใหม่เจ้า ฟังธรรมท่าน โอ้ย ได้ม่วนดีเนาะ เรื่องนี้ เอ้ย เรื่องเดียวจบกะเจ้า เรื่องเดียวจบ ผูกเดียวจบวันนี้นะ เจ้า มันก็อยู่ในตั๋วเฮาเนี่ยเนาะ กะ ศีลห้าข้ออยู่ในใจ๋เฮาเนี่ยเนาะเจ้า โอ้ เจ้า อยู่ในใจ๋อะ บ่ต้องสมาทานก็ได้อะ กึ๊ดระลึกเอา เจ้า สมาทานทุกเจ๊า ต่อหน้าพระเจ้า ไหว้พระเจ้า โอ้ สาธุ ดีแล้วกั๋นเนาะ เจ้า ไหว้พระเจ้า ไหว้พระเณร ท่านได้ไหว้พระเจ้า โอ้ ดีแล้ว ไหว้พระเณรนี่ มันเหมือนเฮาลุกมาได้แปรงฟันนะเจ้า โอ้ ดีแล้ว ดีแล้ว สุดยอด สุดยอด เจ้า เจ้าก็ เจ้าก็ใส่บาตรทุกเจ๊า เจ้า หน้าบ้าน โอ้ ดีแล้ว ดีแล้ว สาธุโมทนาตวยเน่อ เจ้า บุญ ให้กำลังใจนะเจ้า นมัสการเจ้า สาธุ 0865878177 เจริญปอน เจ้า ท่านพระครู เป๋นคนสู้ชีวิตนะเจ้า แม่เพ็ญ แม่เพ็ญ เจ้า ชัดเจนแล้วก็จ่ายอันท่านพระครูเน่อ สาธุโมทนา เจ้า เอา ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีธร ชัยปราการ เจ้า ฟังตั้งแต่เริ่มแรกแล้วเนี่ย เดี๋ยวไหว้พระเจ้าท่านพระครูเด้อเจ้า โอ้ สาธุโมทนา เจ้า ฝนตกก็หยุดแล้วแก เออ หมอกอ่อยนะ บ่ปอหลายเต้าใด เจ้า ก็หมอกจุ่มเย็นเนี่ย นะกะ กะ หมอกจุ่มเย็น เจ้า ชัดเจนดีเน่อ พระบาทอุดมเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่อยู่บ้านอุโมงค์เน่อ อ๋อ อุโมงค์ อุโมงค์ อุโมงค์ละปูนเจ้า อันนี้ชัดเจนดี ฟัง 104 เนาะแม่เนาะ เจ้า ขึ้นฝายหินนะเจ้า อ๋อ ขึ้นฝายหิน 104 ชัดเจนดี เจ้า โทรมาหื้อกำลังใจ๋ท่านพระครูเลยเน่อ สาธุ อยู่เป๋นกู้เป๋นกีมกั๋นไปเน่อแม่เน่อ เจ้า สาธุเจ้า บุญฮักษา เจ้า อ้าว 0865878177 เจริญปอน เออ เอา หลุดไปเหียแล้ว ตะกี้ติดแล้วมันหลุดไปเนาะ เอา 0865878177 มีก็เข้ามา เจริญปอน กราบไหว้สาเจ้า แม่บัวคำ ป้าแจ้ง เมืองหนองล่องเจ้า แม่บัวคำ ชัดเจนดีเนาะ ชัดเจนดีเจ้า สาธุโมทนา ชัดเจนดี ฟังมาตั้งแต่เจ๊าแล้วเนาะ เป๋นก๋ำลังใจ๋เน่อ เจ้าพระเจ้า สาธุ อ้าว มีก็เข้ามา เหลือเวลาแถม 10 กว่านาที เอ้า เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โยมแม่แจ่งหัวลิน เจ้า ท่านจ๋ำเจ้าได้เนาะ จ๋ำได้อยู่ จ้า ฟังชัดเจนดีนะเจ้า ชัดเจนดีเนาะ เป๋นคติสอนใจ๋ดีเจ้า ได้ฟังธรรมก็ม่วนอกม่วนใจ๋เนาะ เจ้า ฟังข้าพเจ้าน่ะ ตึงวันตึงวัน โอ้ ดีแล้ว ดีแล้ว อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า สาธุ เอา ฮับสายต่อไป เจริญปอน แม่ตองฟังอยู่เน่อ แม่ตอง แม่ตอง เออ แม่ตองสันหาว อันนี้ฟังม่วนดีเนาะ วันนี้ลุกเจ๊ากะ ลุกแป๋งข้าวมันกะวันนี้ เออ ลุกแป๋งข้าวมัน ห่อข้าวต้มเนี่ย เอา ได้จะไปกาดละกะ ไปกาดหลายโมงปู๊นก่อน เอา ปู๊นก่อน อันนี้ เออ นี่ อันยายอะ ปิ๋นนั่น ปิ๋นอ่อน ปิ๋นและหมดก๋ำลัง กิ๋นแบรนด์นั่นเดี๋ยวนี้ อ๋อ แบรนด์รังนกอะ ได้กิ๋นแบรนด์ก๋ำลังก็ดีขึ้นมาละกะ เออ เดี๋ยวนี้ดีมาพองละ เออ จะไปเดินสายปู๊น เออ อั้นกะ แล้วไปวัดเมื่อเจ๊าน่ะ มันบ่ไป แล้วก็ไปฟังธรรม ฟังธรรมเมื่อวานนั่นก็ดีอยู่เนาะ โอ้ ดีกะ เมื่อเจ๊าไปบ่ได้ก็ไปเมื่อตอนก็อันเดียวกั๋นน่ะนี่ เออ อ๋อ อั้นกะ นะกะ ได้บุญเหมือนกั๋น อ๋อ ชัดเจนดีเนาะ แม่ตองเนาะ เจ้า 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 ชัดเจนดี สาธุโมทนาเน่อ เจ้า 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 เอา ฮับสาย เจริญปอน ไหว้สาครับท่านพระครู ป้อหนานประเสริฐ ครับ ชัดเจนดีนะครับเนาะ ฟังแล้ว ตี้อันพระครูเทศน์แล้วมันตึงกิ๋นอกกิ๋นใจ๋นะครับ ฟังแล้วมันก็ อันไปวัน น้ำไทย น้ำธรรมน้ำใจ๋ไหลลงมานะครับเนาะ อันฟังธรรมปิญญาธรรม พระนักปิญญากิ๋น ก็ตึงดีใจ๋ครับ สาธุโมทนาเน่อป้อหนานเน่อ เอาก๋ำลังใจ๋พระครูนะครับ ขอพระครูได้อยู่ดีมีสุข อันยาวเป๋นร่มโพธิ์ร่มไทรแก่ลูกแก่หลาน ปอวางต่อไปครับเน่อ สาธุ สาธุ เอาไหว้สาครับ บุญฮักษา 0865878177 เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่บัวคำ แม่งอนขี้เหล็กฝางเจ้า แม่บัวคำ เมืองฝาง เจ้า ฟังตลอดนะเจ้า สาธุ บ่ฟังแต่เจ๊าแล้วเนาะแม่เนาะ เจ้า บุญฮักษาเน่อ เจ้า สาธุ สาธุ โมทนา ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า เจ้า สาธุ บุญฮักษา เอา มีก็เข้ามา ศรัทธาญาติโยม 0865878177 0865878177 เอ้า จะเอาได้ 15 สายเนาะ แหมสองสาย ศรัทธาญาติโยม เจริญปอน ไหว้สาครับตุ๊ลุง จากตี้ไหน โอ้ เอา เอา ขึ้นลุแล้ว เอา แหมว่าแหมกำ ป้อหนาน นั่นก็ ป้อหนาน นั่น ท่าดอนชัยเนาะ เออ เอา ป้อหนาน เสียงหายไป ป้อหนาน โทรมาแหมใหม่เน่อ ป้อหนานเน่อ ครับ ป้อหนาน เออ ป้อหนาน ปัน ท่าดอนชัย ขึ้นบ่ค่อยดี ป้อ ขึ้นบ่ค่อยดี โอ้ ขออนุญาตตัดสายก่อนเน่อ ป้อหนานเน่อ ขึ้นบ่ค่อยดี เฮ้ย อันโละโละละละ บ่ฮู้ว่าขึ้นอาตมาก็ว่าขึ้นป้อหนาน เฮ้อ ท่าดอนชัย อ้าว ฮับสาย ฮับสาย เจริญปอน สาธุเจ้า ฟังอยู่เน่อเจ้า จากตี้ไหน จากแม่ศรีวิไล ป่าลาน ดอยสะเก็ดเจ้า อ๋อ ป่าลาน ป่าลาน ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ฟังแต่เจ๊าละก้า เจ้า ตื่นมาเถิงเวลามันตึงตื่นเจ้า เอา ตึงตื่น ตึงหมุนวิทยุทันทีอะเนาะ เจ้า สาธุโมทนา เจ้า ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เวล่ำเวลาก็ไล่หลังมานี่แล้วเนาะ เวล่ำเวลาไล่หลังกั๋นมา อู้ไปก็ม่วนกั๋นไปเนาะ นี่ขนาดเปิดสาย 20 กว่านาทีนะ ศรัทธาญาติโยม 10 กว่านาที บ่ใจ้ 20 นาที 10 กว่านาทีก็หมอกปอหอมปากหอมคอเนาะ ถ้าว่ามีเวลานักก็จะเปิดสายเมินแถมหน้อยเนาะ อยู่ตวยกั๋นไปก็ม่วนกั๋นไป เป๋นกู้เป๋นกีมกั๋นไป ศรัทธาญาติโยม เป๋นกู้เป๋นกีมกั๋นไปในเมื่อเจ๊าเมื่อจี้เนาะ สรุปสายก่อนเนาะ สายแรกก็มาจากโยมแม่จากถ้ำตับเตา สายตี้สองจากแม่สายทองห้วยกาน อำเภอบ้านโฮ่ง สายตี้สามจากบ้านต้นส้าน อำเภอฝาง สายตี้สี่จากยายพรร้องงัวแดง สายตี้ห้าจากหลังกาดแม่สาว อำเภอแม่อาย สายตี้หกจากแม่เพ็ญบ้านต้าจ๊าง เวียงหนองล่อง สายตี้เจ็ดจากแม่ศรีธร ชัยปราการ สายตี้แปดจากโยมแม่บ้านอุโมงค์ จังหวัดละปูน อยู่ในอำเภอเดียวกั๋นกับอาตมาภาพเนี่ย คนละลายเวียงเนาะ เปิ้นอยู่ลายตะวันออก อาตมาอยู่ลายตะวันตก สายตี้เก้าจากแม่บัวคำ ต้าจ๊าง เวียงหนองล่อง สายตี้ 10 จากเจ่งหัวรินเมืองฝาง สายตี้ 11 จากแม่ตองบ้านสันฮาว อันนี้ก็ก๋ำลังดีขึ้นมา นี่ก็สาธุ ไปวัดไปวา ถ้าไปเมื่อเจ๊าบ่ได้ แม่ไปเมื่อตอน จะได้บุญก็ได้เหมือนกั๋น ศรัทธาญาติโยม ไปเมื่อเจ๊าก็ได้ ไปเมื่อตอนก็ได้ ไหว้พระเหมือนกั๋น ฟังธรรมเหมือนกั๋นเนาะ ว่างเมื่อใดเฮาก็ไปก็ได้เนาะ สายตี้ 12 จากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน นี่ป้อหนานก็ฟังกู้ต๋นกู้องค์ ฟังทุกรายก๋าน สายตี้ 13 จากแม่บัวคำ อำเภอฝาง สายตี้ 14 จากป้อหนานปัน บ้านทาดอนชัย โทรมาแต่ว่าคลื่นบ่ค่อยดี ก็เลยได้ตัดสายไป สายตี้ 15 จากแม่ศรีวิไล ปาลาน เด็ดสะกอย ดอยสะเก็ด นะ ได้ 15 สาย ศรัทธาญาติโยมต้านตังหลายก็สาธุอนุโมทนากับป้อออกแม่ออก ศรัทธาป้อน้อยป้อหนาน ตี้ได้อยู่เป๋นกู้เป๋นกีมกั๋น ฟังตั้งแต่ต้นจ๋นเถิงเวลาปางสุดปางซ้อยเนาะ เตสน์ธรรมม่วนพ่อง เสียงม่วนพ่อง เสียงบ่ม่วนพ่องก็อดใจ๋ฟังไปเนาะ ศรัทธาญาติโยมต้านตังหลาย ม่วนก็ว่าม่วนน่ะเนาะ บ่ม่วนก็ต้องว่าม่วนน่ะนะ ก็ปันเตสน์ทำนองอย่างอี้แล้วอะ เสียงเป๋นอย่างอี้แล้วอะ ศรัทธาญาติโยมต้านตังหลายอดฟังกั๋นไปเต๊อะเนาะ อดฟังกั๋นไป เสียงบ่ปอม่วน บ่ปอใหญ่เหมือนกับนักเตสน์จื้อดัง แต่ก็พยายามตี้จะเตสน์มาเป๋นกู้เป๋นกีมหื้อกับศรัทธาญาติโยมต้านตังหลาย บ่หื้อได้ง่อมได้เหงาเนาะ เอาละเนาะ ศรัทธาญาติโยม มาเหลียวผ่อเวลา เวลาก็ไล่หลังมานี่แล้ว ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ฮับชมฮับฟังในก๋านถ่ายทอดตางระบบอินเทอร์เน็ตก็ดี หรือว่าเปิดตางคลื่นสถานีวิทยุหลายตี้หลายตางเนาะ ศรัทธาญาติโยม หลายตี้หลายตางตี้ได้ฮับคลื่นฮับสัญญาณเสียงออกหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายได้สดับฮับฟังกั๋นในวันนี้ ก็วันนี้ก็ปอสมควรแก่กาลเวลา อาตมาภาพก็ขอนำเอารายก๋านมรดกธรรมปื๊นบ้านล้านนา ได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าหากว่าบ่ติดกิจบ่ติดธุระบ่ติดกับก๋านงานตางใด ก็จะได้มาอู้มาจ๋า ได้นำพระธรรมเตสนามาเตสน์หื้อกับศรัทธาญาติโยมต้านตังหลายมาปะกั๋นแถมใหม่เนาะ ในวันปุ๊ดหน้า วันนี้อาตมาภาพก็จะได้นำเอารายก๋านได้ลาจากศรัทธาต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ ขออ้างอิงเอาคุณพระศรีรัตนตรัย มีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณปิตามารดา คุณครูบาอาจ๋ารย์เจ้าตังหลาย ด้วยบุญบารมีขององค์พระบรมธาตุเจ้าหริภุญชัย องค์พระบรมธาตุเจ้าดอยสุเตพ บุญบารมีของครูบาเจ้าศรีวิชัย ตนบุญแห่งเมืองล้านนา บุญบารมีของพระแม่เจ้าจามเตวี ปฐมกษัตรีแห่งนครหริภุญชัย ได้มาปกปักฮักษายังเจ้ามูลศรัทธาตังหลายตี้ได้สดับฮับฟังรายก๋านมรดกธรรมปื๊นบ้านล้านนาในเมื่อเจ๊าวันนี้ หื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย หื้อได้หายหนี นึกกึ๊ดสิ่งใดก็ขอหื้อสมดั่งความมุ่งมาดปรารถนา เหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง